އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުންގެނީމަ މި ސިލްސިލާ ޕްރޮގްރާމްގަ މިއަދު މި ގެނެސްދެނީ ސޫރަތުލް ޙުޖުރާތުގެ 11 ވަނަ އާޔަތް، ޞަފްޙާ ނަންބަރު 516. ދެން އެ 11 ވަނަ އާޔަތް ފަށަން އޮންނާނީ، يا أيها الذين آمنوا. ދެން އެހެން ކިޔަމުން އައިސް އޮންނާނެ بئس، ދެން الاسم. މިތަން ވެސް އޮންނާނީ މި އަޅުން މިދަންނަވާ ގޮތަށް ކިޔަން، ވަސްލީ ހަމްޒާ ދޫކޮށްލާފަ ކިޔުމާ، ވަސްލީ ހަމްޒާ އެކީ ކިޔުމާ. އެއީ މިތާގަ އަޅުމެންނަށް ހުއްދަ ދެގޮތް. ޙަފްޞް ރިވާޔަތުގަ މިގޮތަށް ކިޔާސް އޮންނާނެ މިތަން އެކަނި. އެއީ މިސާލަކަށް، بئس ނުލާ الاسم ފަށާ ނަމަ ކިޔާ ގޮތް. މި بئس الاسم ނުކިޔާނެ. ވަރަށް ގިނަ ބޭފުޅުން ކިޔާ އަޑު އިވޭނެ އެގޮތަށް بئس ال. އެހެނެއް ނުކިޔާނެ. ލާމު ސުކުނެއް ނޫން އެތާ އޮތީކީ، ލާމުގަ އޮތީ އިބިފިލި. އެހެން އެތަން ކިޔާ ޞައްޙަ ގޮތަކީ ބިއްސަޔާ އަލްއިސްމުއާ ގުޅުވައިގެން ކިޔާ ނަމަ، ޞައްޙަ ގޮތަކީ بئس الاسم الفسوق بعد الإيمان. بئس الاسم، بئس الاسم. ދެން ތަޖްވީދުގަ އޮންނާނެ بئس ނުލާ ކިޔާ ނަމަ ކިޔާ ގޮތެއް ވެސް. އެގޮތަށް ވަރަށް ނުކިޔާނެ. އެހެން ނަމަވެސް ކިޔަން ޖެހިއްޖެ ޙާލަތެއްގަ ކިޔާނެ ގޮތެއް އޮވޭ. ދެގޮތް ހުއްދަވާނެ. އެއްގޮތަކީ ވަސްލީ ހަމްޒާ އެކީގަ ކިޔުން. ވަސްލީ ހަމްޒާ އެކީ ކިޔާ ނަމަ ކިޔާނީ الاسم، الاسم. ވަސްލީ ހަމްޒާ ނުލާ ކިޔާ ނަމަ ކިޔާނީ الاسم الفسوق بعد الإيمان. ލާގިން ކިޔާ ނަމަ، ވަސްލީ ހަމްޒާ އެކީ ކިޔާ ނަމަ، الاسم الفسوق بعد الإيمان. ނުލާ ކިޔާ ނަމަ، الاسم الفسوق بعد الإيمان. ދެން ޢާއްމުކޮށް އަޅުމެން ކިޔާނެ ގޮތަކީ، بئس الاسم الفسوق بعد الإيمان. އާދެ، މި ކަލިމަ ވަރަށް ގިނަ ބޭފުޅުން ނުބައިކޮށް ކިޔޭ ތަންކޮޅެއް މި ވިސްނާނުލާ. އެހެންވީމާ، މީގެ ފަހުން ރަނގަޅަށް ކިޔާނެކަމަށް އުއްމީދު ކުރަން. އާދެ، މި ޕްރޮގްރާމްގެ މަންފާ ފުރިހަމަ ގޮތަށް ކުރާނެކަމަށް އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.